เอากำอู้ของครูบาอาจ๋ารย์มาอู้หื้อฟัง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังทุกท่าน ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านฟัง ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านทำลายสถานี ตี้ได้นำเอาเสียงของรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านหลายๆ สถานี ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟัง วันพฤหัสนี่ 3 ทุ่มเถิง 4 ทุ่ม วันเสาร์ 4 โมงเมื่อแลงเถิง 6 โมงเมื่อค่ำ วันอาทิตย์สองเวลา ช่วงแรกบ่ายโมงไปเถิงบ่าย 3 ช่วงตี้สอง 5 โมงเถิง 6 โมง ปี้น้องต้านผู้ฟัง 5 โมงเถิง 6 โมง มีสองเวลาสองรอบ เจิญติดต๋ามฮับฟังได้ บ่ต้องเสี้ยงตังค์สักบาท ส่งเสียงไปเถิงบ้านปู้นน่ะ กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ 1 เดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกัน เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธา ก็ขอเจิญร่วมทำบุญปี้น้องต้านผู้ฟัง ในวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ตี้วัดร้องอ้อ ก็จะเริ่มตั้งแต่เวลา 9 โมงเป๋นต้นไปจ๋นเถิง 11 โมงเกิ่งนะ ปี้น้องต้านผู้ฟังต้านใดตี้มีความประสงค์จะร่วมอนุโมทนาบุญ ทำต้นกฐินสายสักต้นนึ่ง โดยเฮาบ่ได้กำหนดว่าจะต้องได้ปัจจัยเต้าอั้นเต้าอี้ ฮับเป๋นเจ้าภาพโรงทานน้ำปานะ ถวายพระสงฆ์องค์เจ้า เลี้ยงปี้น้องศรัทธาเครือข่ายสายญาติธรรมตี้มาร่วมในวันนั้นก็เจิญได้ตี้ตางวัด วันนี้เป๋นวันพฤหัสที่ 3 เดือนพฤศจิกายน 2565 เป๋นเดือนยี่เหนือ ปี้น้องต้านผู้ฟัง ต๋ำฮาเปิ้นว่าวันนี้เป๋นวันดี เป๋นวันดี แม้นว่าทำอะหยังทุกอย่าง แล้วก็จะพลันสำเร็จ ไร้อุปสรรค ตั้งแต่ช่วงเจ๊ามาละ ปี้น้องต้านผู้ฟัง ตะวาก็วันค่ำ บ่ได้ฮับโทรศัพท์ใผสักคน ต้องขอสุมาอภัยตวยเน่อ เมาเยียะหยังบ่ฮู้ วันค่ำ ตึงบ่ว่าง ปี้น้องต้านผู้ฟัง อยู่ตางบนบ้านก็ทำหนังสือ พิมพ์หนังสือ ลงไปตางลุ่มก็เยียะก๋าน วันใดถ้ากิ๋นข้าวบ่ลำ ไปตัดหญ้าต๋ามฮั้ว ไปขอตัดเปิ้น ในสวนพ่องอะหยังพ่อง หื้อเหื่อมันออก มันเถิงกิ๋นข้าวลำ เฒ่าแก่คาวบ่าป๊าวหมู่สี่ จ้องใจ๊มันมีขูดข้าวต้มข้าวใส่น่ะ ขี้ลืมแถมนอกนั้น เจ๊าวันนี้ก็ไปสองตี้ ไปสองตี้ ก็ประทับใจ๋ในก๋านต้อนฮับตึงสองตี้อะ ช่วงเจ๊าไปบ้านคุณอาปิว แซ่ลัง และก็คุณรัฐไพลิน บำรุงสุวรรณ ตี้ต้าเรือ ก็หื้อก๋านต้อนฮับเป๋นอย่างดี จากนั้นก็ไปร่วมพิธีลงยกเสาเอกเสาโทของครอบครัวคุณประทีป แจ่มกระจ่าง เนี่ย ก็ประทับใจ๋ ปี้น้องเปิ้นมากั๋นหลายคน ขากลับได้ข้าวกล่องมา ได้ขนมกล่องมา ได้ผลไม้มา โอ้ นักขนาดเลย กิ๋นยังเหลืออยู่เลยนะ อร่อยดี อร่อยดีเนอะ ก็ต้องขอกราบขอบพระคุณอนุโมทนาบุญตวย แล้วก็ทีแรกว่าจะเอาซองกฐินไปสักซองนี่เนาะ โอ้ กั๋วเปิ้นโขด เอามาหื้อเฮาซองเดียวเหียแต๊นี่เนาะ ก็เลยเอาไปสี่ห้าซอง ก็ต้องขอประชาสัมพันธ์เนอะ ปี้น้องต้านผู้ฟัง ขออนุญาต เนื่องจากว่าได้ฮับก๋านอนุโมทนาบุญร่วมบริจาคปัจจัย ก็จะบ่อู้เถิงปัจจัยเนาะ บ่บอกว่าเต้าใด แต่เจ๊านี้ก็มีคุณปองสุข นี่โปรปี เนี่ย โปรปี บ้านสันทรายน้อย แล้วก็คุณเดชา สุ่มใจยา บ้านสันทรายน้อยเหมือนกั๋น บ้านสันทราย ตำบลสันทรายน้อย แม่จันจรัส แจ่มกระจ่าง อันนี้ปุ้น อยู่ตำบลจ๊างเผือกปุ้น ก็ได้ร่วมอนุโมทนาบุญมา ก็ต้องขออนุโมทนาตวยเนอะ ทีแรกเปิ้นว่าจะมาร่วม แต่ว่ามันไปตรงกั๋นกับวัดป่าคอยเหนือ เปิ้นไปปลูกบ้านอยู่ตี้หั้น ก็คงจะไปตี้ป่าคอยเหนือเนาะ และก็ต้องขออนุโมทนาบุญกับคุณสุประเดช ตันติวสิน คุณอรกมล วินศิริ อันนี้อยู่แม่เหียะ ตำบลแม่เหียะ ก็ต้องขออนุโมทนาบุญ และก็บริษัทยูเนียน โฟร์ ดีเวน อ่านบ่ได้เฮ้ย นี่ก็อยู่แม่เหียะเหมือนกั๋น ก็ต้องขออนุโมทนาบุญ คุณมนตรี ทิพย์เนตร พร้อมกับครอบครัว สารภี ก็ต้องขออนุโมทนาบุญเนอะ คุณชูเกียรติ ฤทธิ์ซำ จิรสุดา ทองดี เพราะว่านี่อยู่บ้านเฮาเนี่ย ต่างสีเสื้อ และก็คุณอรอนง คุณนิด นะ อันนี้อยู่ปากช่องปุ้น น้องต้านผู้ฟัง ก็ต้องขออนุโมทนาบุญตวย อาจจะเก็บซองรวบรวมไว้ เดี๋ยวก็จะนำไปถวายในวันตี้ 6 ตี้วัดหนองอ้อ ต้านใดตี้จะร่วมเป๋นเจ้าภาพเจ้าศรัทธาก็ขอเจิญติดต่อได้ตี้ตางวัด เพราะว่าจะเป๋นอาหาร ข้าวกล่อง น้ำปานะ อะหยังหมู่เนี่ยต่างๆ ปี้น้องต้านผู้ฟัง ก็เจิญได้ ต้านตี้นำเอาต้นกฐินสายมา แล้วก็ไปตั้งโรงทาน ก็เดี๋ยวป้อหลวงจะไปผ่อก่อน ป้อหลวงจะอยู่แถวๆ หน้าวิหาร ก็จะมีของชำร่วย เป๋นตะกรุด แต่บ่ใจ้ตะกรุด เป๋นเค เครือ ตะกรุดอยู่ในหลอดนะ เป๋นตะกรุดแบบสติกเกอร์ ตำราเปิ้นว่าเตวดาฮักเนาะ คนตังหลายฮัก ผมก๊าขายโดยเฉพาะ มอบหื้อไป คนละนึ่งอัน นึ่งอัน นึ่งอัน นึ่งอันเนาะ ทีแรกว่าจะไปมอบหื้อตางต้านเจ้าอาวาส เพื่อจะได้นำแจกปี้น้องศรัทธา แต่ต้านเปิ้นกั๋วบ่กุ้ม กั๋วมันแจกบ่กุ้มนี่ลูก ดูศรัทธาว่ะ เพราะว่าก็เอาไปจัดก๋านคนเดียวเนาะ ปิดกั๋นแล้วไป ก็ทำได้ประมาณสัก 100 ป๋าย 200 เนี่ย ต๋อนนี้นะ ก็เดี๋ยวก็จะไปในวันนั้น มอบหื้อสำหรับต้านตี้ทำต้นกฐินสายมา ทำโรงทานมาเนี่ย วันนั้น ถ้าวันตี้ 6 ปี้น้องต้านผู้ฟัง 6 พฤศจิกายน 2565 เริ่มตั้งแต่เวลา 9 โมงเป๋นต้นไป ต้องขอกราบขอบพระคุณตางสถานี โดยต้านผู้อำนวยก๋าน ต้านหลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยก๋านสถานีก็จะอำนวยความสะดวกทางด้านก๋านถ่ายทอดเสียงและภาพ เผยแผ่ไปทั่วโลก ก็ต้องขอนมัสการกราบขอบพระคุณเป๋นอย่างสูง ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก๋ายเกล้าเกศา ขอก้มกราบนบ องค์กษัตริตา พระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากท้อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั๋น ฮู้จักถนอมอดออมใจ๊ใจ๊ ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุข ต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจีหวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปลืองเงินไปจ่ายซื้อ จีนจีนป๋าป๋า ผุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดหลายด้าน ถือเอาเป๋นงานเสริมก้ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา ซื้อมานุ่งใจ๊ มอกใจ๊ได้กับเขา เฮาก็เลือกเอา มอกเฮาใจ๊ได้ บ่ต้องเกือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางโล่งลึ้ง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน คิดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เห่อเหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เผ ผื่อมาฮู้คิงกะเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง จีนเฮาบ่นัก อย่าฟักหลายเฮียง เอาหม้อพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันวัน จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตงบ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตแต่ด้านคงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยก๊า หมอกอยู่ได้ก๊า หมอกอยู่ได้ กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ 1 เดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกัน เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธา ก็มีข่าวปี้น้องต้านผู้ฟัง ส่งมาจากคนฟัง วันตากับนบม่อนขอเคารพปิต๋ามาต๋า ตังพระพุทธาสามองค์เก๊าเหง้า พุทธธรรมสังฆเจ้า ขอเป๋นโมลีปิ่นเพชร ครูบาอาจ๋ารย์ตี้หื้อสำเร็จ จ้วยเสริมส่งด้วยปัญญา หากผิดแผดเพี้ยนวจีวาจ๋า ขอโปรดขุนนาโตสาม่อนน้อย โวหารบ่หลาย ปัญญาก็น้อย จักขอลำพันข้าวจ๊อย หากแสลงหูป้อหนานป้อน้อย ป๋ายแถมต้านผู้คนฟัง ขอยกโต้ษไว้โตสาโตสัง สัพพะภัยยังอย่ามาถูกต้อง ข้าขอแถลงเถิงเวียงพิงแห่งห้อง รัฐาเมืองเฮาเต๊ต๊อง แต่ก่อนมาหลังบ่เกยเดือดร้อน สังคมเปี่ยมด้วยศีลธรรม มาเถิงกาละบัดนี้บ่เหมือนเก่าหลัง ปุ่นปี้ตี๋นัง ลุงลังหยาบยุ่ง จับลางคาวเหย จ๋นปอสะดุ้งขนคิงปอเยือกลุก ข่าวอกุศลปานดั่งไฟลุกเผาผลาญทั่วบ้านมุมเมือง เพราะคนเดี๋ยวนี้ป่อยจิตใจ๋เหลิง เอาแต่รื่นเริง เลยลืมก๋านบ้าน ลืมศีลลืมธรรม คนงามจุด้าน ก๋านคบย แยงยุ่งสัตว์ ลืมประเพณีของเดิมแต๊ตัก ป่อยสูญสาบเสี้ยงหายไป ศาสนาพุทธเลยบ่ใค่สนใจ๋ หลั่งไหลกั๋นไปสนใจ๋ต่างด้าว แฟชั่นนำโซ จิ๊กโก๋ตังใต้ ปากั๋นนำมาแต่งคิด แต่งเนื้อแต่งตั๋ว มันแสนจักปิ๊ด ยั่วด้วยก๋ามา พ่องนุ่งสั้นล้ำ วิดแข้งวิดขา เข้าวัดเข้าวา บ่กั๋วบาปต้อง ก๋านบุญกุศล ตึงบ่เกี่ยวข้อง ปากั๋นมัวเมาสิ่งร้าย ตั้งแก๊งตั้งกวน เป๋นโจ๋รผู้ร้าย วิดวิ่ง สะดม ผู้หญิงยิ่งร้าย นุ่งเสื้อคอกลม แหวกหลัง แหวกนมจ๋นหันเป๋นเต้า ครูบาอาจ๋ารย์ได้หัน มันน่าใจ๋เศร้า เพราะศีลธรรมเสื่อมล้ำ บ้านเมืองของเฮาแต่เดิมก่อนนั้น บ่เหมือนดังอี้เน่อนาย ศีลธรรมเคร่งครัด วัฒนธรรมหลาย ตังหญิงและจาย เรียบร้อยจุผู้ บ่ใจ้แข้งจ๋า วาจ๋าขี้อู้ หากเป๋นความจริงแหละน้อง เจียงใหม่เวียงพิงค์ บุรีเต๊ดต๊อง เปิ้นลือเล่าต้านกั๋นไป เป๋นแดนดอกไม้ตี้งามสดใส ประเทศเมืองไทยใผสู้บ่ได้ เป๋นเมืองเก่าเนิ่น แต่เดิมแต๊ไซ้ ป้อขุนเม็งรายหากกึ๊ด ได้หลายปันปี๋ ขอหื้อสำนึกจ้วยกั๋นต่อต้านอธรรม พวกใจ๋บาปกล้าเป๋นนิจ ชั่วร้ายสะกั๋น ตั๋วมารสำคัญ คอยผลาญเข่นฆ่า ขอหื้อหมู่เฮา เอาอาหน้าป้า จ้วยกั๋นทำลาย อย่าไว้ ตังศีลตังธรรม ขอฮักษาไว้ เหมือนกั๋นจุผู้หญิงจาย ประเพณีนั้น อย่าหื้อสูญหาย ส่งเสริมกั๋นไป เน่อนายน้องเน่า ความฮู้บ่นัก ปัญญาบ่หลาย ขอจบบรรยายค่าวจ๊อย เต้าอี้ เต้านี้ก่อนแลนายเหย แถมบทนึ่ง องค์พระสัตถาเตสนาสั่งสอนไว้ ว่าสัตว์โลกใต้อยู่ด้วยแรงกรรม ดีชั่วอัวไว้ควรได้สนาม ความดีควรทำ ความชั่วอย่าต้อง ใผทำกรรมดี ดีนั้นตอบท้อง สนองสุขบานบ่ยั้ง กรรมชั่วนั้นเหย จั้งเลยพลาดพลั้ง ได้ตุ๊กข์โศกค่อนวอนควร สงสารวัฏฏะปาสัตว์ผันผวน สัตว์โลกตังมวลหนีกรรมบ่ได้ ความตุ๊กข์เป๋นต๋าพาสัตว์หมองไหม้ ตุ๊กข์นั้นมีไปสะปะ 108 ประก๋าน ครูบาอาจ๋ารย์แจ้งว่า ต๋ามกิจก๋านอั้นใผมัน คนรวยแต๊ๆ มีตุ๊กข์เหมือนกั๋น กั๋วโจ๋รคนลัน เงินทองของจ้อย คนจ๋นอนาถาแป๋งหน้าละห้อย ขาดคนผ่อควายฟักเฟื้อ เซาะว่าหากิ๋นอาจินลังเลื้อ เลี้ยงตั๋วลูกเต้าเมียแป๋ง อาชีพป้อก๊า ใจ๋กล้าหน้าแข็ง ขายถูกซื้อแปง ปุดตืนคนปี้ จับใส่ลางคาว ทวงเงินลูกหนี้ จังหวะบ่ดี ต๋าจ้ำ จาวไร่จาวนา ขุดดินวิดน้ำ ปลูกพืชแต่งเต้าตึงวัน ตากแดดแผดร้อน งายตอนขยัน หน้าเนื้อเหงื่อมันย้อยหลั่งปังหน้า อยู่กับงัวควายขัวซ้ายเหมือนบ้า ถ้าปอกกาก็เปียกเปี๊ยะจุ่ม เปื้อไข้ติดเหม็น จ๋ำเป๋นได้ตุ้ม บูดบูดส้มส้มจ้างมัน คนมีเมียนั้นก็ตุ๊กข์เหมือนกั๋น หันเมียสำคัญกว่าป้อแม่เจ้า จ๋ำเป๋นเอาใจ๋เยื่อใยใฝ่เฝ้า กั๋วเขาลักเอาเจ้าท้าย ลูกตดออกมาเตียมต๋าขัวซ้าย ต้องเลี้ยงก่อมเกี้ยงปอยแยง ลูกลางคนนั้นเป๋นเด็กหัวแข็ง บ่นับยำแยง ต้าป้อแม่สู้ พะลึงพะลังเสียงดังอวดอู้ ใจ๊จ่ายเงินทองเก่งนัก ลูกติ๊บลูกหายเกิดมา ซ้นซ้ำ ค่ำป้อแม่เจ้าต๋ายวุย สาวแก่บ่าวเคิ้น บ่าวหนุ่มสาวจี๋ หนีตุ๊กข์บ่แก้ว เลือกหาคู่สร้างหวังอิง อู้จ๋าอ้อเตาะ เตาะกั๋นหนุ่งเหน่ง ได้มาเตียมกิ๋น ขี้ขากเป๋นก้น นักเฮียนนักศึกษาก็ตุ๊กข์เข้มข้น อดสาเปียรไปบ่ยั้ง เป๋นครูอาจ๋ารย์ทำงานบ่ลั้ง สอนศิษย์อ่อนน้อยหญิงจาย หลับเดิ็กลุกเจ๊า เป๋นตุ๊กข์เต้าต๋าย ใผว่าสบายอาชีพเหลือจ้าง พระเณรเถรนาย ใจ๋ก๋ายปิ่นบ้าง สละยาวเรือนอยู่วัด คนคิ้วคนหัว ทำตั๋วเคร่งครัด อาศัยคาบข้าวศรัทธา ตุ๊กข์ยังมาโตยซ้ำ มานำสุขา ตุ๊กข์เตสนา ตุ๊กข์ว่าพระน้อย ความตุ๊กข์ตังหลายมากมายเป๋นถ้อย เปียงม่อนดอยโลกนี้ ตราบใดบ่เถิงนิพพานต้านจี้ ตึงหนีบ่ได้สักราย วัฏฏะวนนี้ ห้องเกิดห้องต๋าย สุขตุ๊กข์สบาย ประจ๋ำโลกกว้าง ตุ๊กข์โศกโรคภัย ม่อนได้ก้อนอ้าง ขอปลงวางลงเต้านี้แลนายเอ๋ย นี่ก็เป๋นค่าวตี้เปิ้นส่งมาเนาะ ปี้น้องต้านผู้ฟัง ก็เอามาอ่านหื้อฟัง ประจ๋ำทุกวันพฤหัส ปี้น้องต้านผู้ฟัง ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่ม 1 ชั่วโมงเต็มๆ เฮาจะมาปบปะกั๋นทุกคืนวันพฤหัส และก็ทุกวันเสาร์ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง วันอาทิตย์มีสองรอบ รอบแรกบ่ายโมงเถิงบ่าย 3 รอบตี้สองก็ 5 โมงเถิง 6 โมง ก็จะได้นำเอาสาระสัพพะและปี้น้องต้านผู้ฟังมาเล่ามาอู้สู่กั๋นฟัง บ่ใจ้มาสอนเนาะ เอามาเล่ามาอู้หื้อฟัง อันไหนตี้มันมีประโยชน์ ปี้น้องต้านผู้ฟังสามารถนำประยุกต์ใจ๊ ประดับสติปัญญา เอาไปพลิกแพลงได้ บ่สงวนลิขสิทธิ์ บ่สงวนลิขสิทธิ์เนาะ เอาไปใจ๊ได้ และอันไหนตี้มันฟังแล้วมันมีประโยชน์ ก็หื้อฟังหูซ้ายออกหูขวาเนาะ ปี้น้องต้านผู้ฟัง ฟังหูซ้ายออกหูขวา จะไปเก็บใส่อกใส่ใจ๋ อันใดตี้ไปทิ่มอกทิ่มใจ๋ก็ต้องขอสุมาอภัยตวย บ่ได้มีเจตนาตี้จะไปว่าคนนั้นคนนี้ ก็จะพยายามหาเวลาปบปะปี้น้องต้านผู้ฟังในภาคกลางคืน ถ้ามีโอกาส ถ้าเวลามันว่าง แต่ช่วงเกิงวันเนี่ย โอ้ เวลามันบ่ค่อยมีตวย ปี้น้องต้านผู้ฟัง แล้วก็ภาระของป้อหลวงนี่ก็ บางเตื้อก็ว่าง บางเตื้อก็บ่ว่าง ส่วนมากมันจะบ่ว่างกำแล้ว บางวันนี่บ่ได้ฮับโทรศัพท์ใผอะ ปี้น้องต้านผู้ฟัง จะผ่อเมื่อเจ๊า ว่ามีใผส่งข้อความมาพ่อง จะผ่อเมื่อค่ำก่อนนอน ใผส่งข้อความมา ว่าอะหยังอะหยัง คือเวลามันเหมือนกั๋น เวลามันมี แต่ว่าเฮาต้องแยกก๋านทำงาน ป้อหลวงสว่างนี่มีชีวิตสัมพันธ์กับก๋านทำงาน ถ้าอยู่ในห้องก็อยู่ในห้องนี่วันค่ำ บางทีก็เปลี่ยนบรรยากาศ ต้องลงไปเนี่ย อันนั้นทำอันนี้ เฮาชอบเยียะก๋าน อยู่บ่ได้ม่วน บางทีก็อยู่เนี่ยวันค่ำเขียนหนังสือ เขียนหนังสือวันค่ำ บางทีบางวันนี่บ่ได้ดูโทรศัพท์เลย เพราะมันมีเวลาแต่มันบ่ว่าง ต้องขอสุมาอภัยตวยเน่อ ปี้น้องต้านฟัง ก็ต้องขอกราบขอบพระคุณแม่แดงตะล่อมเน่อ ฟังรายก๋านอยู่ตลอด ฟังรายก๋านบ่ขาด ทุกรายก๋านเลยละ ก็ต้องขอกราบขอบพระคุณเป๋นอย่างสูง แล้วก็ขอกราบขอบพระคุณเถระครูบาอาจ๋ารย์หลายต๋นหลายองค์ หลายวัดหลายวาตี้ติดต๋ามฟังรายก๋านและหื้อก๋ำลังใจ๋ป้อหลวง หลายวัดหลายวา ปี้น้องต้านผู้ฟัง บางวัดนี่เฮาตกใจ๋เลย โอ้ นี่ข้าป้อหลวงตะวัน เฮาเกยหันสักเตื้อ เฮาฟังรายก๋านตึงวันเน่อ ก็ต้องขอนมัสก๋านกราบขอบพระคุณ และก็ขอกราบขอบพระคุณปี้น้องต้านผู้ฟังทุกท่านตี้หื้อก๋ำลังใจ๋มานะ หื้อก๋ำลังใจ๋กับป้อหลวง ก็จะนำเอาสาระตี้เป๋นประสบก๋ารณ์พ่อง ตี้ได้เฮียนฮู้ ได้จดจ๋ำกำอู้ของครูบาอาจ๋ารย์เปิ้น เอามาเล่ามาอู้หื้อฟัง ปี้น้องต้านผู้ฟัง ยุคนี้เป๋นยุคตี้เฮาจะต้องมีก๋านพัฒนาตนเอง ต้องมีก๋านพัฒนาตนเอง พัฒนาครอบครัว พัฒนาลูก พัฒนาหลาน ตี้เขาจะได้อยู่ในสังคมชุมชนต่อไปอย่างมีความสุข ก๋านจะมีความสุขนั้นจะต้องมีความดีงาม ปี้น้องต้านผู้ฟัง ในขณะตี้เฮาเกิดมาเป๋นคน ทุกคนมีบุญ ทุกคนมีบุญเหมือนกั๋นหมดตี้ได้เกิดมาเป๋นคนนี้ แม้แต่เตวบุตรเตวดาเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นอยู่บนสรวงสวรรค์ เปิ้นยังตั้งจิตอธิษฐานปรารถนาลงมาเกิดเป๋นคนมนุษย์ เพราะคนมนุษย์นั้นเป๋นคนตี้มีบุญและสามารถสร้างบุญเพิ่มบุญขึ้นได้ ก๋านทำบุญเนี่ยมันบ่เสีย ปี้น้องต้านผู้ฟัง บางคนกึ๊ดว่า เออ ก๋านทำบุญสูญเปล่า เลี้ยงเจ้าได้กิ๋น ภาษาของคนบางคนตี้เปิ้นบ่ชอบกิ๋นชอบตาน ปี้น้องต้านผู้ฟัง ก๋านทำบุญนี่บ่ถ้ากั๋วมันเสี้ยง ในตี้สุดเมื่อผลบุญมันเกิด มันจะเป๋นเหมือนน้ำบ่อจุมสาย บ่กั้นบ่อยากบ่อด ปี้น้องต้านผู้ฟัง มีความตุ๊กข์ ถ้าจิตใจ๋เฮาบริสุทธิ์ มันจะมาจากใจ๋เฮานี่แหละ ถ้าจิตใจ๋เฮามีความบริสุทธิ์ เฮาตั้งอกตั้งใจ๋ทำอะหยังก็ประสบความสำเร็จ กิ๋นได้นอนหลับนะ บ่ฝันฮ้าย โดยเฉพาะก๋านทำบุญกฐินเนี่ย ปี๋นึ่งมีเตื้อเดียวอะ ปี้น้องต้านผู้ฟัง ในช่วงเวลาระยะเดือนนึ่งอะ หลังจากออกพรรษาแล้ว หาโอกาสตี้ทำเนี่ย ในสมัยพุทธกาลนั้น มีประวัติต๋ำนานเก่า ต้านเศรษฐีเปิ้นจะทอดกฐิน เปิ้นฮ้องจุลกฐิน มีก๋านทอฝ้าย มีก๋านแต่งดา ทำอันนั้นทำอันนี้ ปี้น้องต้านผู้ฟัง ใจ๊เวลาหลายวัน ตุ๊กต๋าใค่ตานกับเปิ้น สตางค์ก็บ่มีไป เยียะก๋านก็กุ้มกิ๋นไปเป๋นมื้อเป๋นมื้อเนี่ย เยียะก๋านเอาแฮงแลกกิ๋นข้าวอะ ก็มีเสื้อผ้าติดตั๋วนุ่ง ตัดสินใจ๋ถอดเสื้อ แล้วซัก ทำความสะอาดพับอย่างดีอะ เอาไปเล่ขายต๋ามก๊าด ก็ถาม โอ้ ไปเยียะจาใดมาขายเสื้อตั๋วเก่า เฮาใค่ได้สตางค์ จะเอาไปใส่ยอดตานกฐิน ตางบ้านป้อเศรษฐีเปิ้นตานกฐิน เฮาใค่ตานกฐิน เขาเอ็นดูมัน ปี้น้องต้านผู้ฟัง ก็ซื้อเอาเสื้อเซี่ยวนึ่ง มีเงินเซี่ยวเดียวนะ ใค่ไปทำกฐิน ตานกฐิน ก็เข้าไปตี้บ้านต้านเศรษฐี ต้านเศรษฐีไล่ออกบ้าน โอ้ มาดูถูกดูแควนกูหยังปะล้ำปะเหลือ กูแป๋งองค์กฐิน กูตั้งใจ๋จะตานว่ะ แต่งดามาบ่ฮู้กี่วัน มึงมีปัญญาเอาสตางค์ตี้ไหนมาร่วมทำบุญกับกู กูบ่หื้อทำกับกูเนาะ ไล่ออกบ้านน่ะ เอ๊ะ จะเยียะจาใดมีใจ๋ตก ใค่ตานกฐินเนี่ย ก็ไปแอบอยู่ตางประตู๋วัดก่อ ปี้น้องต้านผู้ฟัง ว่า โอ้ บุตรสักต๋อนบ่ายๆ เย็นๆ เนี่ย ขบวนกฐินของป้อเศรษฐีจะผ่านมาตางเนี้ย เข้าไปในวัด เฮาจะเอาสตางค์เนี่ยตั้งจิตอธิษฐานโยนเข้าไป ถ้าเฮาเข้าไปร่วม เปิ้นตึงบ่หื้อเฮาใก้ บ่หื้อเฮาเข้าใก้กำแล้ว ไล่เฮาติ๊กๆ พอตกขบวนกฐินผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง เขาก็ตั้งจิตอธิษฐาน โยนสตางค์เสี้ยวนั้นใส่โฮงกฐิน มีพละบุญกุศลอย่างมากมายมหาศาล ในต๋ำนานพุทธกาล ก่อนพุทธกาลน่ะ เปิ้นกล่าวไว้ ต๋ายไปเกิดเป๋นเตวบุตร ปี้น้องต้านผู้ฟัง ได้เสวยทุกอย่างตี้เป๋นของทิพย์ เสร็จแล้วก็ปรารถนาเปื้อจะลงมาเกิดในโลกมนุษย์หั้น เปื้อจะมาสร้างบุญเพิ่มในโลกมนุษย์ ขอไปเกิดในตระกูลตี้ดีหน่อย ก็ได้ไปเกิดอยู่เมืองแห่งนึ่ง ปี้น้องต้านผู้ฟัง ด้วยพละอานิสงส์ในก๋านตาน ตอดกฐินของต้านมหาเศรษฐีนะ ได้ไปเกิดในตระกูลนึ่ง พอใหญ่ขึ้นมาเนี่ย ซึ่งเป๋นคนมีความขยันหมั่นเพียร แต่บ่มีก๋านศึกษานี่ ก๋านศึกษาน้อย เป๋นคนตี้มีพละก๋ำลัง ปี้น้องต้านผู้ฟัง ไปฮ่ำเฮียนศิลปะวิชาก๋านสู้รบได้จบ แต่เหาะเหินเดินอากาศบ่ได้ ป้อแม่ก็หันว่า โอ้ ลูกเต้าคนนี้มีพละก๋ำลัง ปอจะเอาตั๋วรอดได้ ก็เอาไปฝากกับอำมาตย์ต้านนึ่ง ปี้น้องต้านผู้ฟัง เอาไปเป๋นคนสวน อำมาตย์เปิ้นฮับไว้ เปิ้นฮับเอาไว้ และหันว่า เอ๊ะ มันมีพละก๋ำลังดี เป๋นคนตี้มีความแข็งแรง มีฝีไม้ลายมือเกี่ยวกับดาบ เกี่ยวกับหอกอะหยังเงี้ย ก็เลยนำความเนี่ยกราบทูลพญาเจ้าเมือง พญาเจ้าเมืองก็ทรงโปรดหื้อไปเลี้ยงจ๊าง ปี้น้องต้านผู้ฟัง ไปเลี้ยงจ๊าง อยู่ต๋ามสวนนะ เลี้ยงจ๊าง อาบน้ำหื้อจ๊าง เมื่อเถิงเวลา ด้วยพละบุญตี้ได้ตานกฐินนะ ปี้น้องต้านผู้ฟัง อยู่มาแถมบ่เมินเต้าใด มีเมืองแถมเมืองนึ่ง ยกทัพมาล้อมปิดเมืองหมดอะ จะยึดเอาเมือง จะต้องปลงพระชนม์พญาเจ้าเมือง และครอบครัวหื้อได้ในวันนั้น จะยึดบ้านครองเมือง พญาเจ้าเมืองก็บ่จ้างเยียะใด ก็สั่งหื้อคนเลี้ยงจ๊างไปหา ถอดเสื้อถอดผ้าของพญาเจ้าเมือง เครื่องทรงของพญาเจ้าเมือง หื้อคนเลี้ยงจ๊างน่ะสวมใส่แตน ปี้น้องต้านผู้ฟัง ลองกึ๊ด ด้วยพละอานิสงส์ในก๋านตอดกฐินของต้านเศรษฐี เขาโยนสตางค์เข้าไปเสี้ยวเดียวบ่ได้ ได้เป๋นพญาเจ้าเมืองอะ อันนี้ก็มาเล่าหื้อฟัง บุญอยู่ตี้ใจ๋ของเฮา ปี้น้องต้านผู้ฟัง ถ้าใจ๋เฮาบริสุทธิ์ บุญก็เกิดนะ คุณงามความดีตี้เฮาสั่งทำเนี่ย มาสั่งสมไว้ ก็เป๋นตี้เคารพนับถือของคนตังหลาย เป๋นตี้ฮักของคนตังหลาย เพราะคุณงามความดีของเฮา อย่าเพลินถือว่าเงินนั้นเป๋นใหญ่ จิตใจ๋เหนือสิ่งใดล้ำค่า ความสุขความตุ๊กข์อยู่ตี้ใจ๋ คนเฮาทุกคนอย่าวนเพราะผลของกรรมนะ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาหนีตึงบ่ป๊นเรื่องผลของกรรมนี่นะ จะต้องว่ายวนไปเรื่อยๆ ใผทำอย่างใดได้อย่างนั้น บางสิ่งบางอย่างเฮาทำตั้งแต่ในอดีตชาติปางก่อน เฮาบ่ฮู้เฮาทำอะหยังไว้ มันตวยมาชาตินี้ แล้วเฮาซ้ำไปทำสิ่งตี้มันบ่ดีในจาตินี้เข้าไปแถม เพิ่มเข้าไปเนี่ย มันก็เลยวนว่ายอยู่เนี่ย คือใผทำอย่างใดได้อย่างนั้น เฮาจะไปกึ๊ดว่าทำอะหยังลงไปแล้วใผตึงบ่ฮู้ แต่ตั๋วเฮาเนี่ยฮู้ ปี้น้องต้านผู้ฟัง จิตสำนึกเฮาฮู้ ครูบาอาจ๋ารย์เปิ้นเถิงกล่าวไว้ว่า คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน สิ่งศักดิ์สิทธิ์เนี่ย ปี้น้องต้านผู้ฟัง มันมี แล้วเฮาลบหลู่บ่ได้ ถ้าบ่เจื้อนี่จะไปลบหลู่บ่ได้เด็ดขาดนะ ปี้น้องต้านผู้ฟัง มันเป๋นอันตราย อันตรายอย่างใด อันตรายต่อวิถีชีวิตในก๋านประกอบสัมมาอาชีพ ในก๋านทำมาหากิ๋นของคนเฮา อันเนี้ย เพราะเฮาบ่เจื้อ เฮาไปลบหลู่สิ่งตี้ผ่อบ่หัน คนเฮาทุกคนต้องฮู้จักบังคับตนเอง ถ้าใผป่อยตนป่อยตั๋วไปต๋ามหน้าบุญ หรือว่าไปต๋ามบุญต๋ามกรรม คนผู้นั้นย่อมจะหาความเจริญบ่ได้ บางอย่างเฮาอาจจะทำคนเดียวได้ ปี้น้องต้านผู้ฟัง แต่บางอย่าง และหลายๆ อย่าง เฮาบ่สามารถตี้ทำคนเดียวเฮาได้นะ ต้องอาศัยเปิ้นคนอื่น เหมือนกับเฮาจะปลูกบ้านสร้างเฮือนเนี่ย ก็จะต้องมีช่าง มีก้าหัวหน้าช่าง แล้วบ่มีลูกน้อง ก็ทำอะหยังบ่ได้เหมือนกั๋น เพราะฉะนั้นมันจะต้องร่วมแรงร่วมใจ๋ เหมือนกับมือตึงสองข้างเนี่ย ข้างละ 5 นิ้ว ถ้า 10 นิ้วมาประสานกั๋น ทำอะหยังก็สำเร็จ ทุกอย่างมันจะสำเร็จได้อยู่ตี้ความตั้งใจ๋ของเฮา ว่าเฮามีความตั้งใจ๋จะทำหรือไม่ ทุกอย่าง ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ตั้งใจ๋ทำ มันก็บ่สำเร็จนะ มันก็บ่สำเร็จ อันนี้ก็เป๋นสิ่งตี้นำมาฝาก นำมาฝากเป๋นข้อคิดในค่ำคืนวันนี้ ถ้าผู้ใดมีชีวิตตี้ขาดคุณธรรม ย่อมขาดความสุข ก็จะพบปะกับความทุกข์บ่สุขสันต์ เหมือนกับว่าโลกเนี่ยขาดดวงอาทิตย์หรือว่าตะวัน มันจะมืดวันค่ำ มืดวันค่ำ เพราะเฮาบ่มีคุณธรรมลูก เฮาเป๋นคนจิตใจ๋ดำอะนะ เป๋นคนจิตใจ๋ดำ กรรมเกิดจากก๋านกระทำ มีตึงกรรมดีกรรมบ่ดีนะ และแถมประก๋านนึ่ง ปี้น้องต้านผู้ฟัง กำว่าจิตวิญญาณ คือสิ่งตี้สิงอยู่ในร่างของคนเฮา ในขณะตี้เฮามีจีวิตอยู่ ถ้าหากว่าเมื่อใดวันใดวันนึ่ง ตี้คนคนนั้นจะต้องเสียจีวิต จิตวิญญาณก็จะต้องออกจากร่าง เล่ร่อนไปหาตี้เกิดใหม่ ละร่างไว้เป๋นซากศพ บ่มีใผต้องก๋านใค่ได้ ท้ายตี้สุดก็ต้องเอาไปเผา ก๋ายเป๋นขี้เถ้า ก๋ายเป๋นขี้ดิน ก๋ายเป๋นปุ๋ย เปิ้นฮ้องว่าคืนสู่ธรรมชาตินะ เพราะฉะนั้นเรื่องของคนกับผี หรือว่าเรื่องของผีกับคนจึงหนีกั๋นบ่ป๊น ปี้น้องต้านผู้ฟัง หลายๆ คนมาอู้ว่า โอ้ ตึงวันตึงวันนี่เป๋นว่าเฮาอยู่กับผีแล้วนี่ บางทีเฮาก็ตกใจ๋ โอ้ ไปอยู่กับผีได้อย่างใดก่า ตั๋วเฮาเนี่ยก่า ร่างนี่บ่ใจ้ของเฮานี่ ถ้าเฮาถอดจิตวิญญาณออกจากร่างไปมันก็เป๋นศพอะ แล้วจิตวิญญาณเฮาก็เป๋นผีอะเนาะ ไป ตึงวันนี้เฮาอยู่กับผีแล้วนี่วะ เนี่ย ก็เอามาเล่ามาอู้หื้อฟัง ปี้น้องต้านฟังในระยะเวลา 1 ชั่วโมง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดป่าหิน วัดป่าหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ในวันตี้ 6 วันอาทิตย์ตี้ 6 พฤศจิกายนนี้ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ก็จะมาอำนวยความสะดวกในก๋านถ่ายทอด หลายๆ คนถามว่าถ่ายทอดแล้วได้หยัง ถ่ายทอดแล้วได้หยัง ผู้ไปรายก๋านเนี่ยได้หยัง หลายๆ คนนะ ปี้น้องต้านผู้ฟัง แล้วมาตบท้ายว่า มันได้หยัง ไปเยียะหยังวะ คนเฮาเนี่ยมันนานาจิตตังแต๊ๆ ปี้น้องต้านผู้ฟัง นอกจากบ่กึ๊ดทำบุญ บ่กึ๊ดศีลกึ๊ดตาน บ่ใฝ่หาคุณธรรมจริยธรรม แล้วยังหันแก่ตั๋วตนต่างหาก แล้วไปละเมิดสิทธิ์ของคนอื่นตวย เนี่ย คนเฮามันหลายจิตหลายใจ๋ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นสิ่งตี้เฮาตั้งใจ๋ทำ มันก็จะมีผลนะ เฮาตั้งใจ๋ทำบุญต๋ามก๋ำลังของเฮา เฮาก็ได้บุญ ปี้น้องต้านผู้ฟัง บุญเนี่ยมันผ่อบ่หันนะ มันเป๋นนาบุญตี้เฮาจะต้องสั่งสม บางทีบุญเมื่อจาติแล้วปางหลังเฮามีนักหนาปาป้าน แต่จาตินี้เฮาบ่ทำบุญ มันก็เซาะหากั๋นบ่ปะแหละ ปี้น้องต้านผู้ฟัง เฮาบ่ได้เชื่อมบุญใหม่กับบุญเก่าไปหากั๋น วันศีลใหญ่ศีลหลวง เข้าพรรษาออกพรรษา เดือนยี่เป็งเนี่ย เปิ้นป่อยหรอก ป่อยจิตวิญญาณตังหลายตี้ยังบ่ได้ไปเกิด หลงอยู่ในอบายภูมิ มาหาญาติปี้น้อง เขาก็จะต้องมาวัดอะ ปี้น้องต้านผู้ฟัง จิตวิญญาณต่างๆ จะมุ่งหน้ามาสู่วัดตี้เดียวนะ เป๋นจาใดเถิงมาวัด เปื้อจะมาเอาของกิ๋นของตานตี้ลูกเต้าเหล่าหลานตานหื้อไง ปี้น้องต้านผู้ฟัง แต่ถ้าเฮาเกิดเป๋นคนกับเปิ้น เฮาบ่ได้สนใจ๋หยังเนี่ย บ่กิ๋นบ่ตาน บ่นึกเถิงใผสักคนเตื้อ ตั๋วรอดว่า กึ๊ดว่าตั๋วมีสตางค์อย่างเดียวน่ะ หรือว่าไปหาความสุขอย่างเดียว บ่กึ๊ดเถิงญาติกาวงศ์วาน ญาติปี้น้อง วงศ์ตระกูลหมู่เหง้า ปู่ย่าตายายตี้เปิ้นล่วงลับดับขันธ์ไปเมินแล้ว บ่กิ๋นบ่ตานเถิงเปิ้น มันก็จะเป๋นความบ่ดีเกิดขึ้นกับตั๋วเอง ไปกึ๊ดไปเกิ่งวิถีชีวิตตี้เดินไปสู่ความดี ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องตี้จากประสบก๋ารณ์ แล้วก็ได้ตองมาโดยตลอดละ ปี้น้องต้านผู้ฟัง มันมีแต๊น่ะ สิ่งตังหลายเหล่านี้ เหมือนกับเฮาจังเปิ้นน่ะ เปิ้นก็จังเฮาอย่างเดียวกั๋นนะ คนเฮามีจิตสำนึกหรอก เพราะฉะนั้นในช่วงยุคปัจจุบันเนี่ย เป๋นช่วงตี้เฮาจะต้องมีก๋านรณรงค์ สร้างความสมานฉันท์ หื้อเกิดความสมัครสมานสามัคคีนะ จ้วยกั๋นวางแนวตาง หาตาง ในก๋านส่งเสริมวัฒนธรรมภูมิปัญญาท้องถิ่นพื้นบ้าน ภูมิปัญญาท้องถิ่นพื้นบ้าน ขนบธรรมเนียมประเพณีศิลปะวัฒนธรรมของเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นจุดดึงดูดคนต่างบ้านต่างเมือง ปี้น้องต้านผู้ฟัง ในต่างประเทศเนี่ย เปิ้นเล่าเปิ้นลือกั๋นขนาด ว่าถ้าไปประเทศไทยเนี่ย ต้องไปเมืองเหนือเน่อ ต้องไปตางเมืองเหนือปู๊นเนาะ ตางล้านนาปู๊น มันจะมีวัฒนธรรมเนาะ ตี้สวยงาม คนเหนือเฮาเนี่ย ปี้น้องต้านผู้ฟัง มีถ้อยทีถ้อยอาศัยดี โอ้ ก๋านอู้ก๋านจาก็ม่วน ไปตี้ไหนยิ้มแย้มแจ่มใส เป๋นจุดดึงดูดเอาแขกต่างบ้านต่างเมืองเข้ามา อันเนี้ยเป๋นเอกลักษณ์ในระดับนึ่งของสังคมชุมชนหมู่บ้านล้านนาของเฮา เพราะฉะนั้นเฮาก็จะต้องอาศัยภูมิปัญญาของหมู่เฮาตังหลายเนี่ยร่วมกั๋นส่งเสริม ฟื้นฟู และถ่ายทอดหื้อลูกเต้าเหล่าหลาน เพื่อเขาจะได้เป๋นคนดีในสังคมชุมชน ในสังคมชุมชนนั้นก็จะอยู่ม่วน พี่น้องต้านผู้ฟัง เนี่ย ก็มาฝากไว้ว่า สังคมใดชุมชนใดถ้ามีจริยธรรมคุณธรรมเป๋นหัวใจ๋นะ มันจะทำหื้อเกิดก๋านดำรงตนอยู่ด้วยความสงบสุข เฮาลองสังเกตในประเทศของเฮาเนี่ย ประเทศไทยของเฮาเนี่ย ในสมัยเจ้นปู่ย่าตายายเฮา บ้านไหนเมืองไหนตี้ถ้าเปิ้นมีความสมัครสมานสามัคคี เปิ้นฮักกั๋นอยู่กั๋นเหมือนปี้เหมือนน้อง เปิ้นถือว่าชุมชนสังคมนั้น เมืองนั้นเข้มแข็ง ศัตรู๋นี่บ่กล้าเข้าหานะ พี่น้องต้านผู้ฟัง แต่ถ้ามาเถิงในยุคเฮาเนี่ย โอ้ แตกแยกกั๋นนะ เป๋นก๊กเป๋นเหล่า บ่มีความสมัครสมาน บ่ฮักบ่สามัคคีกั๋น กิ๋นหัวกั๋นไปก็กิ๋นหัวกั๋นมา ก็ว่าคนนั้นก็ว่าคนนี้ บ่ส่งเสริมกั๋น มันใผดีก็ว่าหื้อเปิ้น เนี่ย พี่น้องต้านผู้ฟัง ถ้าสิ่งเหล่านี้มันเกิดขึ้นกับสังคมไหนเนี่ย หาความเจริญบ่ได้ หาความเจริญบ่ได้ สิ่งดีๆ ก็บ่สามารถตี้เกิดขึ้นได้นะ ตราบใดสังคมยังป่นปี้ตีนางเนี่ย เพราะฉะนั้นช่วงเนี้ยมันเป๋นช่วงตี้เฮาจะต้องจ้วยกั๋นละ ขุดเอาเพชรจากโคลน ขุดเอาเพชรเม็ดงามๆ เนี่ย จากขี้เปอะ พี่น้องต้านผู้ฟัง เอามาขัด เอามาล้าง แล้วก็จ้วยกั๋นทะนุบำรุงส่งเสริม พี่น้องต้านผู้ฟัง เพื่อหื้อโอกาสของสังคมชุมชน ตี้ลูกหลานของเฮาอยู่อาศัย ได้อยู่ม่วนกิ๋นลำ อยู่ดีมีสุข เมื่อเฮาสูงอายุไป สูงอายุไป เฮาผ่อเขาแล้ว เฮาก็ประทับใจ๋ละ โอ้ ลูกเต้าเหล่าหลานเฮาเป๋นคนดี เนี่ย อันนี้ก็เป๋นเรื่องตี้นำมาฝากเน่อ พี่น้องต้านผู้ฟัง บ่ได้มาสอนนะ บ่ได้มาสอน จ้วยกั๋น มาร่วมกั๋น จ้วยกั๋นรณรงค์พัฒนาคน ก๋านพัฒนาคุณธรรมจริยธรรมโดยก๋านน้อมนำเอาธรรมะ หรือวิถีพุทธวิถีธรรม สู่จิตสู่ใจ๋ของลูกของหลาน เพื่อความสงบสุขในสังคมชุมชนหมู่บ้านหื้อก้าวไปเถิงระดับในอนาคต พี่น้องต้านผู้ฟัง เหมือนกับเฮาตังหลายเหล่าเนี้ย เฮาตังหลายทุกคนเนี่ย เฮาก็สืบทอดเจตนาของบรรพบุรุษปู่ย่าตายายของเฮามาจ๋นเถิงรุ่นเฮาเนี่ย ในสมัยก่อนเปิ้นอยู่เย็นเป๋นสุข มาเถิงรุ่นเฮา เฮาก็ต้องปรารถนาหื้ออยู่เย็นเป๋นสุข ป๊นจากเคราะห์จากภัยอะหยังตังหลายตังมวล ประก๋านสำคัญเฮาจะต้องมีความเจื้อมั่นในตนเอง มีความอดทน ความอดกลั้น มีความสนใจ๋ใฝ่ฮู้ มีความยินดีเมื่อหันคนอื่นเปิ้นมีความสุข และก็มีความคิดเห็นริเริ่ม ประก๋านสำคัญเฮาจะต้องมีมารยาท เฮาทุกคน พี่น้องต้านผู้ฟัง จะต้องมีมารยาท และหื้อเกียรติซึ่งกั๋นและกั๋นนะ มีความหันอกหันใจ๋ซึ่งกั๋นและกั๋น พี่น้องต้านผู้ฟัง มันเถิงจะอยู่ม่วนนะ กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ตี้จ๋ำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป๋นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ตี้ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกั๋น เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนสัจ อู้ไปอู้มาเวลาหมดละ ปี้น้องต้านผู้ฟัง ก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องคนฟังกู้ต้าน กิ๋นได้นอนหลับ จะไปฝันฮ้าย มีความสุขเหมือนกั๋นกู้ผู้กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ